중국 100개 도시의 백상의 신혼부부가 한국 부산에서 무궁화 합동 결혼식을 올렸습니다. 많은 사람들의 축복 속에 백상의 신혼부부가 해운대 모래사장에서 합동 결혼식을 올렸습니다. 이날 부산시 시장이 신혼식 주례사를 했습니다. 이 날 중국의 신혼부부들은 고향에서 가지고 온 사탕을 시민과 관광객들에게 나눠주며 결혼의 기쁨을 함께 나눴습니다. 한국의 무궁화는 나라를 대표하는 꽃으로 아름다움과 행복의 뜻을 담고 있습니다. 이날 신혼부부들은 부산시가 주관한 결혼식과 의료, 관광 및 쇼핑을 일체화한 결혼식 관광 코스를 체험했습니다. 생활 수준이 향상됨에 따라 현재 중국의 90년대생 신혼부부들이 더욱 개성 있는 결혼식을 원하고 있습니다. 이에 여러 나라들에서 중국 신혼부부들의 이 같은 수요를 만족시키기 위한 다양한 코스를 내오고 있는 상황입니다. 1999년부터 중국 백상 신혼부부의 해외 합동 결혼식이 시드니, 두바이, 이탈리아, 발리섬 등 여러 지역에서 진행되고 있습니다. 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.